กระแสอะอายเกินต้าน คิดว่าจะฮ้องเพลงเหล่านี้เล่นๆ ยอดวิวรวมกันทะลุ 1 ล้านวิวไปจนได้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ก่อนจะหลับจะนอนก็มาพบพ้อกันอีกจักคลิปสองคลิปก่อนซั่นดอกหวา ท่านผู้ชมเอ้ยเนาะ FC ทั้งใกล้และไกล บ่ว่าจะเป็นพี่น้องชาวไทย พี่น้องชาวลาว ได้มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงหมอลำเสียงวิหค ด้วยกระแสที่ฮ้อนแฮง ด้วยความมุ่งมั่นตั้งใจที่อยากจะฝึกฝนหล่อหลอมของตนเองอยู่ตลอดเวลา ช่วงนี้ปิดฤดูกาล ตกตอนแลงมา อะอายก็บ่นิ่งนอนใจ บ่นิ่งดูดาย เลิกโฮงเฮียนมาปุ๊บ ก่อนจะเข้านอนทุกมื้อ อะอายจะต้องได้ฮ้องรำทำเพลงเนาะ เป็นเพลงอินดี้ เป็นเพลงลูกทุ่ง เพลงอินดี้ ฮ้องทุกมื้อ ฮ้องทุกเว็นเนาะ ที่ผ่านมานี่ก็ฮ้องติดกันเป็นสี่มื้อสี่เพลงแล้ว ปรากฏว่าพวกเจ้าฮู้บ่ เหลือเชื่อ เพลงที่อะอายฮ้อง ฮ้องเล่นๆ นะ แต่ละเพลงนี่ยอดเกิน 100,000 หมด บางเพลงนี่ 300,000 400,000 สี่เพลงปล่อยออกมาบ่กี่เท่าใดมื้อนะทุกคนเอ้ย ทะลุล้านไปแล้ว โอ้โหย เห็นบ่ เพลงนี่เมื่อ 3 วันที่แล้ว แล้วก็มื้อคืนนี่ก็มีเพลงหนึ่ง ท่านผู้ชมเอ้ย 1 วันที่แล้วก็มี เห็นบ่ 1 วันที่แล้วนี่ก็ฮอดแล้ว ทุกคน คนกดไลค์นะทะลุหมื่นหมดเกือบทุกเพลง ขนาดคนกดไลค์นะทะลุหมื่น พวกเจ้าคิดเอาว่ายอดวิวมันจะส่ำใด คนกดแชร์นี่เป็น 200-300 พุ้นน่ะ คอมเมนต์นี่เป็น 400-500 ยอดวิวนี่ทะลุทะลวง ไผจะไปคิดว่ามันจะขนาดนั้น เด็กน้อยตาดำๆ คนหนึ่งเพียงแต่ฮ้องเพลงเล่นเท่านั้นนะทุกคนเอ้ย เพียงแต่ฮ้องเพลงเล่นนี่ ล่าสุดนี่ ข้อยมาเบิ่งล่าสุดนี่ เพลงหนึ่งนี่ 605,000 วิว แล้วมีอีกเพลงหนึ่ง 140,000 วิว เพลงต่อมาก็คือ 340,000 วิว แล้วก็เพลงนี้ 286,000 วิว พวกเจ้ารวมกันเบิ่งดู เอ้า 60,000 บวกใส่ 30,000 ก็เป็นอยู่ หก เจ็ด แปด เก้า 94,000 บ่แม่น 90,000 900,000 940,000 วิวเนาะ 900,000 มาบวกใส่อีกเพลงหนึ่ง 140,000 ก็พอดีเป็น 1,080,000 วิว มาบวกใส่อีกเพลงหนึ่ง 200,000 ปลาย ก็พอดี 1,200,000 เป็น 1,300,000 กว่าแล้ว ป๊าดโธ่ โธ่ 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 ทะลุ 1,300,000 อิหยังจะขนาดนี้ เหลือเชื่อบ่ทุกคน เฮ้ย แบบน้องฮ้องเล่นๆ เด้ เปิดคาราโอเกะใส่โทรศัพท์มือถือเลยหน่วยหนึ่ง หน่วยหนึ่งก็เอามาตั้งเป็นกล้อง แล้วก็ฮ้องไปเล่น บ่ได้อัดสงอัดเสียง บ่ได้เอาไมค์เลิศ บ่ได้เอาไมค์เลิศหรู บ่ได้เอาไมค์ดีอิหยังมาอัดใส่เลยทุกคนเอ้ย ฮ้องเล่นตามปกติ ไผจะไปคิดไปฝันว่าฮ้องเล่นๆ แต่ก็ยังมีคนมาฟัง เป็นเพราะอิหยัง พวกเจ้าฮู้บ่ ข้อยสิเล่าสู่ฟัง ไฟดับทุกคน เอาแล้ว ไฟดับ ไฟดับ ถ้าแป๊บเดียวเด้อ โอ้ย มาแล้วทุกคนเอ้ย ประมาณ 2 นาทีนี่แหละ อู้ ตกอกตกใจเบิดสู่ผู้สู่คนเลย หลอนเด้ นั่งอยู่นอกเฮือนนี่เฮ็ดคลิปนี่ ไฟมาดับนี่ก็หลอนคือกัน เฮาก็ได้ โอ้โธ่ เอามาต่อเลยก็แล้วกัน ตามที่ข้อยเบิ่ง ตามที่ข้อยวิเคราะห์นะ สาเหตุย้อนหยังเพลงที่อะอายฮ้องจึงมียอดวิวทะลุทะลวงขนาดนี้ ก็สิเล่าสู่ฟังตามที่ข้อยเบิ่ง ตามที่ข้อยวิเคราะห์ อะอายนี่มีน้ำเสียงที่เหมาะแก่การไปทางอินดี้ แล้วก็เพลงลูกทุ่งหลายเนาะ อันหมอลำนี่เป็นหยังน้องจึงฮ้องได้ น้องจึงลำได้ ขึ้นกับความพยายาม ขึ้นกับการแสวงหา น้องอ๊ะอายนั่นเอง ความจริงนี่อ๊ะอายนี่ไปแนวอินดี้กับลูกทุ่ง สองแนวนี่แหละ เวลาน้องฮ้องเพลงอินดี้น่ะ ฮ้องเพลงฮักน่ะ คือมันไพเราะเสนาะหู มัน โอ้ย มันสุดยอดเลยน่ะ ทุกคนเอ้ย สุดยอดอีหลีได๋ แต่ว่าบัดนี้เนาะ แต่ว่าหมอลำนี่ก็ฮ้องได้บ่ ฮ้องได้ ทุกสิ่งทุกอย่างแล้วมันล้วนแล้วได้มาจากความแสวงหาและความพยายาม บางสิ่งบางอย่างเฮาบ่ได้เฮ็ด เฮาบ่ได้กระทำ แต่เฮาก็ เฮาดันไปนะ บอกว่า โอ้ย บ่ได้ โอ้ย บ่เป็น คิดแต่แนวนั้นก่อนน่ะ มันก็เลยเฮ็ดให้คนเฮาไปบ่ฮอดไส แต่ว่าเนาะ แต่ว่าอันนี้นี่นะ ท่านผู้ชมเอ้ย อ๊ะอายนี่เป็นคนที่มีความพยายาม อ๊ะอายนี่เป็นคนที่มีความมุ่งมานะอดทน จึงเฮ็ดให้ทุกสิ่งทุกอย่างที่เกิดขึ้นมื้อนี้นะ โอ้ มันก็เลยเฮ็ดให้น้องอ๊ะอายมายืนอยู่จุดนี้ได้ ท่านผู้ชม เดี๋ยวรอท่าเบิ่งฤดูกาลที่จะมาถึงนี่เด้อ คันถ้ากรณีว่าอ๊ะอายยังกระแสดีขนาดนี้ ถ้าหากว่าเพลงที่ได้เฮ็ดกับน้องธิดาลาวนี่นะ ที่จะเกิดขึ้นในฤดูกาลที่จะมาถึงนี่นะ ข้อยคิดว่ายอดวิวนี่ มันคงจะบ่อยู่หลักแสน คงจะเพิ่มเป็นหลักล้านแน่นอน สองคนดัง สองคนที่มีกระแสในแวดวงการหมอลำเพลงนี่ ถ้ามาพบมาพ้อกันนี่ ว้าย ระเบิดระเบ้อแน่นอน ท่านผู้ชมเนาะ หลายคนก็คงจะได้ยินข่าวๆ แล้วแหละว่า ทั้งพ่อภูศรีวิไลร่วมมือกับบอสณุ บอสนก จะจัดเพลงให้กับอ๊ะอายกับธิดาลาวจักเพลงหนึ่งว่าซั่นเด้ จักกลอนลำหนึ่ง เดี๋ยวมันจะเกิดขึ้นได้ในไวๆ นี่แหละ ท่านผู้ชมเอ้ย แต่ว่าก็ตอนนี้เฮาก็ชมที่น้องอ๊ะอายฮ้องเพลงของผู้อื่นไปก่อน โคเวอร์เพลงของผู้อื่นไปก่อน เบิ่ง มันเป็นตาฮักแหม ไผจะไปคิดว่าคนนั่นน้อยๆ อายุเพียงแต่ 13 ปี จะสามารถฮ้องเพลงเหล่านี้ได้ ก็ถือว่าผ่าน สุดยอดหลาย ทุกคนเอ้ย ผ่าน ยอมรับว่าผ่าน เบิดคำสิเว้า คัก ผ่าน หน้าตานี่เวลาเข้ากล้องนี่ขาวจั๊วะ หน้าตาจิ้มลิ้มเลยท่านผู้ชม เฮ้อ แต่ถึงแม้นว่าตัวจริงของอันน้องอ๊ะอายก็จะดำๆ ขี้หรี่แหน่จักหน่อยนึงเนาะ แต่ว่าเวลาเข้ากล้องมานี่ โอ้ย หน้าตาสะสวย เสียงไพเราะเสนาะหู เสียงไพเราะเสนาะหู เสียง โอ้ คัก สุดยอดเลย เอ้า ก็คลิปนี้ก็เอาฝากไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ ก็ฝากกดไลค์กดแชร์ ฝากกดติดตามให้แหน่ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็สามารถทักทายกันมาได้ทางใต้คอมเมนต์เนาะ ที่สำคัญก็ฝากคนละหนึ่งไลค์หนึ่งแชร์เด้อ บ่กดไลค์บ่กดแชร์ให้กันก็หมดกำลังใจคือกันในผู้ที่เฮ็ดคลิปเฮ็ดข่าวก็ได้ เดี๋ยวพ้อกันใหม่ในคลิปหน้า มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับอ๊ะอาย เดี๋ยวจะนำเสนอใหม่เด้อทุกคน สบายดี